講咧啦！做麼个緊跈緊𠊎等啊？哎喲，都同你講過咧，𠊎等愛轉屋下啦！哎喲，到底係仰脣啦？做麼个緊對緊𠊎等揣呀？ 若姆呢？無定著，若姆這下當討尋你呢。𠊎等吼，既經出來當久咧，到這下還吂轉去。吾爸爸定著都該緊望緊望，想講𠊎等做麼个到今吂轉去呢？欸，敢講，若屋下人攏毋會愁忒？ 加添，𠊎姆若轉來吼，佢會緊恅著𠊎係偷食出來个呢。噓！啊，哦，佢叫咧呢。哎，𠊎等兩個無罵你啊。 𠊎毋知𠊎媽媽去哪位咧啦。乖啦，毋愛叫咧啦。若姆吼，應當這下滿哪當討尋你哦。 若包鞋，若包鞋，起風咧呢！𠊎愛飛咧哦！𠊎愛像鳥恁仔飛高高高！嗚呼！ 這風也忒大咧啦！你看，𠊎手項个線攏沖忒咧！ 喲吼！ 後悔囉啊！這風，這風實在忒大咧啦！ 喲吼！ 媽媽！媽媽！ 哦？哎喲，心肝寶貝啊，你仰會緊噭眵呢，哈？ 媽媽，𠊎正經當想你呢。 做麼無風呢？這壞咧，死無命咧！ 唉，哦，你做麼去恁久呢？ 歹勢，歹勢啦，𠊎愛做事啊。 你愛做麼个事啊？ 因為阿姆，𠊎係九降風神啊。風神哦，風神就愛同風帶分大家。 欸，恁仔𠊎係無啊？ 係啊，阿姆無在个時節，你有好好起風無啊？ 有啊，頭先𠊎起風分該兩個姊姊啊。毋過，佢等兩個又毋好。 毋係啦，風神媽媽，你好，因為𠊎等吼，趕緊愛轉屋下，無法度同細風神尞啦。 細姊姊佢等乜愛轉屋下，佢等个媽媽乜在屋下等緊佢等啊。 媽媽。 細燕啊，你仰脣咧呀？ 哎喲，有沙走入𠊎目珠肚咧啦。 兩個細姊姊，你等正經好轉了？來，𠊎送你等轉屋下。 𠊎有一件事情想愛過拜託你，愛拜託你去尿食堂該位，佢等个米粉還有紙，需要你去起風。 啊，𠊎正經毋記得了呢。 後悔囉，後悔囉啊！你在哪位啊？你千萬毋好死忒囉！ 啊，𠊎還吂討餔娘，做麼使得死呢？你這隻猴精啊！你這下就爽了哈！啊，放𠊎一個人做到恁仔，恁仔，風流脈絡，哈，正經个高帽子啊你啊，哈！ 你兩個好啊？ 欸，係兩個細阿妹。你等好啊，𠊎斯乜盡好啊。 哈，仰脣歸身淺淺臭，敢若伸著兩粒目珠呢。 哦，仰脣變到恁仔呢？ 還毋係該洗風神啊！ 風一下都停擺咧，害𠊎跌落來。 佢等來了，食堂面等哦。 啊！洗風神啊！阿姆哀喲，這擺死就阿媽鼻咧！ 你等毋使驚啦，𠊎等呢，係愛來同你等𢯭手，同紙，過還有米粉栽培燥啦。 這擺𠊎會做正經，好好來栽。 啊，拜託，較好心兜。風啊，可比啊，緊毋來啊，這兜紙同米粉，硬硬就會生菇咧啦。 起風係𠊎等个責任，你做你安心啦。 𠊎試著，𠊎等還係想个人兜較妥當哦。 哦，有影哦，嘿！ 啊，等𠊎，等𠊎下啦！ 啊！哦！哦！ 啊，9月咧，起風咧！ 你看，9月起九降，樹頭無哪囥。啊！ 細燕啊，你看，廟坪該片，廟坪該位當多人哦！哎，阿爸，阿爸！ 嘿嘿，遲著咧！ 哦，嘿嘿，哈哈哈哈！哦， 嘿嘿嘿，哎， 啊，啊，啊， 哎喲！ 嘿嘿嘿，啊，哦， 乖倈，好了，差毋多囉，好你轉了。 下次擺，𠊎還愛過來尋你等共下尞哦。 欸，好啊，好啊。欸，毋過，愛仰脣養呢？ 恁仔啊，使用花手巾來做阿婆好了。可比𠊎想你等，𠊎就會起風。恁仔你等就拿花手巾掖掖咧，恁仔大家就使得過共下搞了哦。 洗風神啊，正來尞哦！愛記得𠊎等个花手巾約定哦！ 愛記得哦！ 正來尞，𠊎會過倒轉來尋你等哦！ 正來尞哦！欸，細燕啊，你係仰脣了啊？ 𠊎愐著吾姆咧。 若姆佢係去當遠當遠个所在尞。 可喜嘛，其實吾姆已經無在咧，佢舊年破病過身咧。 哈！𠊎正經還欽羨洗風神哦。係講𠊎乜使得，有機會過攬下吾姆，恁仔毋知會有幾好。 細燕啊！啊！手巾，手巾又飛走咧！𠊎來拈，你等𠊎哦！ 啊，愛細義哦！ 𠊎正經有拈著，毋過就分佢飛走了。 花樹柏，花樹柏，𠊎拿去零了啦。 哈？哈？明明佢就飛走了呀！啊，細風神！一旁啊，正經有細風神哦！ 哦，欸，可欣嘛，較細聲兜啦！若講吵著隔壁鄰舍，恁呢實在真壞勢呢。 一旁啊！